그러나 관리의 공통점은 명확해요. 점막을 촉촉하게 보호하고 염증을 가라앉히는 천연 보호막을 형성해 주는 거예요. 저희 단골 손님은 밤기침이 너무 심해서 이제 아내분과 각방을 썼다고 합니다. 또 병원약을 먹으면 속만 쓰리고 기침은 여전했죠. 그런데 도라지청으로 아침 저녁 점막 관리를 시작하고 일주일 만에 가래 색이 옅어지더니 2주차부터는 밤에 한 번도 안 깨고 잘 잤다고 합니다. 아침에 목이 안 따가운 게 얼마 많은지 모르겠다면서 이렇게 오고 가면서 전해주시더라고요. 전문가들은 평소 생활 식습관이 중요하다고 합니다. 대표적으로는 미지근한 물 자주 마셔주기, 미세먼지가 적은 아침 저녁 환기시키기, 그리고 예로부터 기관지 건강에 사용되어 왔던 도라지예요. 도라지는 쓴맛이 강하고 핵심 성분인 사포닌이 세포 벽 안에 숨어있기 때문에 우려내는 방식, 그러니까 먹는 방식이 굉장히 중요합니다. 왜냐하면 성분을 다 흡수를 해야 되잖아요. 또한 껍질과 뿌리에 사포닌이 밀집되어 있어서 잘 우려내야 합니다. 그래서 저는 뿌리와 껍질로 오일을 먼저 푹 달여주거든요. 그 달인 원액에 통도라지를 넣고 다시 오일을 진하게 달여줍니다. 그래서 총 10일 동안 불 조절을 해가며 소다풀 지켜요. 물론 설탕 대신 쌀 조청을 사용해서 도라지의 쓴맛을 건강하고 고소하게 잘 잡아냈습니다. 만약 기침이 8주를 넘겼는데도 계속된다면, 그리고 밤에 잠을 계속 깨고 숨이 차고 가슴이 답답하고 입술색이 평소와 다르거나 열이 떨어지지 않거나 피 섞인 가래가 보인다면 진료를 미루지 않는 것이 먼저예요. 특히 고령자, 기저질환자, 폐가 약한 사람은 미루지 않고 바로 가셔서 진료를 한번 받아보세요. 만성기침은 그냥 참고 넘기는 병이 아니라 원인을 구분해야 되는 증상이에요. 원인을 알면 불안이 줄고 불안을 줄여야 관리가 이어집니다. 생활관리로 이제 기본을 잡고 필요할 때는 원인을 정확히 확인하고요. 목이 예민한 날엔 자극을 덜어주는 식품을 곁들이는 것이 현실적인 방법이에요. 도라지도 그런 보조관리의 한 선택지가 될 수도 있습니다. 다만 핵심은 무엇이든 하나만 먹고 해결하려는 생각이 아니라 원인 파악, 평소 관리, 그리고 필요시 진료까지 받는 것이 현실적인 방법이에요. 만성기침의 85%는 원인이 명확히 존재한다고 합니다. 그 원인들은 아래 관련 동영상에 정리해놨으니 필요하신 분들은 한번 확인해 보세요.